ہر وقت میرے سر میں ہے سودائے مدینہ، ہر وقت میرے سر میں ہے سودائے مدینہ، دائم ہے میرے دل میں تمنائے مدینہ۔ সব সময় আমার দিলের মাঝে একটা চিন্তা, কেমনে আমি মদিনায়ে তৈয়বাত যাইতাম, মদিনায়ে তৈয়বাত যাইতাম, আল্লার নবীর খেদমতো গিয়া আমি সালাম জানাইতাম। অউ বেটায় কইতে কইতে কয় বুলে, "ও ভুরের বাতাস, সকালর বাতাস, তুমি মদিনা শরীফ যাইবায়, যাওয়ার সময় আমার সালাম আমার নবীজির কদম মুবারকো লইয়া যাইবায়।" অউ যুদি চিন্তা হবায় দিও থাকে, ফজরর নমাজ পড়িয়া মদিনা শরীফর বায় ধ্যান করিয়া আল্লার নবীর খেদমতো সালাম পাঠাও, বুলে, "اے بادِ صبا تو میری فریاد لیے جا، سرکارِ مدینہ کو میری یاد لیے جا۔" ও সকালের বাতাস, তুমি মদিনায়ে তৈয়বাত যাও, আর মদিনায়ে তৈয়বাত গিয়া আমার নবীরে আমার কথা স্মরণ করাইয়া দেও। তুমি মদিনা শরীফ যাইবায়, আমার নবীরে গিয়া আমার কথা স্মরণ করাইয়া দিবায়। সব বায়দি ফায়দা অয়। ভুরে সকালে উঠি গেলে, সকালে উঠিয়া যুদি ঘুম থাকি উঠিয়া খালি অজু করিলাইন, আর অজু করিয়া নমাজ পড়ইন, তে 1000 টেকার মেকআপ করা লাগতো নায়, বিউটি পার্লারো গিয়া হাজার হাজার টেকা ব্যয় করিয়া গুনা কামানি লাগতো নায়। পার্লারো গেলে সওয়াব অয় না গুনা অয়? মাতইন না? তো কইবা, "ইয়ে, রূপচর্চা করলাম, তে কিতা অইলো? বেটিন্তর লাগি তো রূপচর্চা।" হিনো রূপচর্চার নামে দেই হারাম হকলতা করা অয়। পয়লা গিয়া চকুর বুয়া কাটা অয়, ইকছিন কাটা হারাম না হালাল? মাতইন না, ইকছিন কাটা হারাম। আরো যততা করা অয়, ইনো বউত কাম আছে হারাম করা অয়। হালালর ভিতরে থাকিয়া, ঘরর ভিতরে থাকিয়া, যেমন খুশি তেমন সাজো, স্বামীর সামনে সাজিয়া যাও, কুনু অসুবিধা নাই। আল্লার ই ফরমান আছে, বুলে, "বেটি, তুমার জামাইর সামনে যাইতায়, যেলা ইচ্ছা অলা সাজিয়া যাও, তুমার স্বামী যাতে তুমার উপরে খুশি অয়।" এ রাস্তার বেটাইন দেখাইবার লাগি নায়। আর বেটা, তুমিও ইলা নায় বুলে, "আমি বেটা অইলাম করি দে," বুলে, একবারে বালাটিকে ফুসফাস করিয়া রাস্তাত বারাইমু, আর নিয়ত করিয়া বারাইমু, ফুড়িন্তে খালি আমারে দেখিয়া কইবো, "ইস, যার রে।" অউ ইখান নিয়ত যুদি আনিলাও, তে খালি ফাড়ায় ফাড়ায় তুমার উপরে জিনার গুনা লেখা অইবো। জুরে কউক্কা নাউজুবিল্লাহ। বুলে খালি বেটিন্তর উপরে যে হকল টাইট ইতা নায়, বেটাইন্তর উপরেও আছে। আপনে চলতে ফিরতে হুঁশিয়ার, সেবে হুঁশিয়ার অইয়া চলতে অইবা, যে বেটাইনও যায় জেন্টস পার্লারো গিয়া, দেখইন যেন চুল কাটে, হবায়দি কুফালাসি মুরগা, আর হবায় দেখইন না, কুফালাসি মুরগা বুঝছো নি? ওবায় কাটতে কাটতে একবারে শেষ করিয়া আইন না, তালুয়া ততখান লাম্বা থয়। ই চুলর ডিজাইন পাইলে কয় বুলে, "তুমার মেসি আর এসি আর নেইমারে কাটছে," জানি না না। বুলে, ময়দানে মাশরো মেসি, নেইমার, এই সমস্ত কাফির অকলর লগে যেতার মহব্বত থাকবো, হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "المرء مع من أحب، أو كما قال عليه السلام।" যার লগে যার মহব্বত, তার লগে তার হাশর অইবো। মেসি, নেইমারর লগে যুদি মহব্বত থাকে, এই সমস্ত কাফির অকলর লগে হাশর অইবো। এই কাফির অকলর লগে তুমি জাহান্নামী অইবায়। জুরে কউক্কা নাউজুবিল্লাহ। আর আল্লার নবীর লগে যুদি মহব্বত থাকে, নবীর লগে জান্নাতো যাইবায়। অউ আল্লার নবী পাইবার মাধ্যম অইলা আল্লার ওলি অকল। অউ যে ফুলতলি সাব কিবলার ইসালে সওয়াব, ফুলতলি সাবর ওসিলায় গ্রামর মানষর ইসালে সওয়াব অর নি না, না? আগে ইলা আছিল না। ফুলতলি সাবর ইন্তেকাল বাদে যে শুরু অইছে জাগায় জাগায়, যে ফুলতলি সাবর ইসালে সওয়াব লগে গাউর মুর্দা অকলর ইসালে সওয়াব। হায় রে হায়, যে আল্লার ওলি, হক্কানি মকবুল ওলি যেইন আছইন, ই ওলির ওসিলায় গুটা জাহানর মানষর ফায়দা অয়। জুরে কউক্কা সুবহানাল্লাহ। আল্লার ওলি অকলর সঙ্গ ধরলে ফায়দা কিতা অয়? বুলে, ওলি আল্লাহ অকলর সঙ্গ লইলিলে ফায়দা অয়। ওলির সঙ্গ ধরলে আল্লার নবী পাওয়া যায়, আর নবী পাইলে আল্লাহ পর্যন্ত পৌঁছি যাওয়া যায়। দলিল কই পাইলায়? বুলে, দলিল আল্লায় কুরআন শরীফো কইয়া দেইন, "يا أيها الذين آمنوا", হে ইমানদার অকল, "أطيعوا الله وأطيعوا الرسول", যুদি আমি আল্লাহ পাইতায় চাও, আমার নবীর লগ লইলাও, "وأولي الأمر منكم", আর যুদি নবী পাইতায় চাও, তে আমার ওলি অকলর সঙ্গ ধরিলাও, নবীর সান্নিধ্য পাইলিবায়। তো ওলি আল্লাহ অকলর শক্তি আছে নি না নাই? ওলি আল্লাহ অকলর শক্তি আছে। যে ওলি আল্লাহ অকলর শক্তি এখন তো অস্বীকার করে, এখন অস্বীকার করে, কয় শাহজালাল সাব জায়নামাজো বইয়া নদী পারাইছইন না, ইতা বুলে অউ কিতা বাঁশর চাইলর উপরে জায়নামাজ বিছাইছইন, জুরে কইন না নাউজুবিল্লাহ। যে হে মানতে নারাজ, অনে কিলা মানতো? এক কিচ্ছা হুনছিলাম বুলে, এক ওলি আল্লাহ তান বউ বড় বিরোধী তানর, ইটা স্বাভাবিক। আল্লায় কিছু কিছু আলিম অকলর ক্ষেত্রে দেখবা সংসারো একটু উল্টা লাগাইয়া রাখি দিছইন, বউ খুব উল্টা, ই জামাইরে আলিম মানতেও রাজি নায়, ইলা আছইন, আছইন নি না না? দুই এক অলি আল্লাহ, তান বউয়ে তানরে ফির মানইন না। দুনিয়ার মানষে তানরে গিয়া ফির মানে, মুরিদ অইলে বউয়ে কয়, "না, অইছে না, ই ভন্ড।" মানতেও নারাজ। এখন একদিন ঘরো আইয়া কয়, "তুমি এক ফির নি, আইজ এক ফির সাব দেখছি, ঘাটো গেছলাম, চাউল দইতাম, এক ফির সাব দেখছি, আসমানেদি উড়াল দি যাইরা।" জুরে কউক্কা সুবহানাল্লাহ। ও আল্লার অলিয়ে কইন, যে ফির সাবরে আসমানেদি উড়াল দি যাইতে দেখলায়, আল্লার কসম, এই ফির সাব তুমার স্বামী আমি আছলাম। জুরে কউক্কা সুবহানাল্লাহ। এখন তো বিপদো পড়ছে, কয়, "ও, এরলাগিউ তেড়াই তেড়াই গেছো।" বুঝছো নি? এর বাদে মানতে রাজি নায়। কয়, "এরলাগিউ তেড়াই তেড়াই গেছো।" এর বাদেও মানতে রাজি নায়। মাই গো মাই, লে খারুক দা খাওগো বান্দি, ঠাকুর চিনলায় না। ই জমিন আবাদ অইছে, ভারতীয় উপমহাদেশর জমিন আবাদ অইছে আল্লার ওলি অকলর ওসিলায়। আল্লার ওলি অকলে ই জমিনো ইসলাম প্রতিষ্ঠিত করছইন, আল্লার নবীর দ্বীন জিন্দা অইছে আল্লার ওলি অকলর মাধ্যমে ভারতীয় উপমহাদেশো। এখন আল্লার ওলি অকলরে অস্বীকার করবায়, আল্লার ওলি অস্বীকার করতায় পারবায় রে ভাই, আল্লার ওলি অস্বীকার করিয়া যাইতায় পারতায় নায়। কারণ যেবায়দিউ যাইবায়, তুমার বাপ দাদা 14 সিঁড়ি যুদি খুঁজাও, খুঁজাইয়া দেখবায় এরা আল্লার ওলি অকলর অনুসারী আছলা, আছলা নি না না? বুলে, ই জমিন শাহজালাল সাবে আবাদ করছইন, আর সিলেটর মানুষ তরবারির মাধ্যমে নায়, বরং নারে তকবীর আল্লাহু আকবরর ধ্বনিতে মুসলমান অইছইন, আছলা নি না না? এখন যদিও হিনতাইন কইরা বুলে, "নারে তকবীর আল্লাহু আকবর" জামাতে ইসলামর স্লোগান। হায় রে, বিরোধিতা করার একটা ধরন আছে। ও আল্লায় বিরোধিতা করাইতে করাইতে এমন ভাবে দেইন বুলে, "না, তুই কালার অইযা।" মানষে যে সময় বিরোধিতা করিয়া অন্যায় করিলায়, কাফিরর বিরুদ্ধেও যুদি আপনে অন্যায় করিলাইন, আপনে শরম পাইবা। বুঝইন যান? তে কাফিরর বিরুদ্ধেও যুদি তার বিরোধিতা করতে গিয়া আপনে অন্যায় করইন, তে আপনে ইখানো জিততা পারতা নায়, আপনে হারিলিবা। এখন তারার তো অইলো হেরার লগে লাগ, এখন লাগ দেখাইতে দেখাইতে কয়, "নারে তকবীর আল্লাহু আকবর", ইটা বুলে জামাতে ইসলামর স্লোগান। আস্তাগফিরুল্লাহ কইতা না? আল্লাহু আকবর নমাজো না কইলে নমাজ অয়নি? মাতইন না। নমাজো কিতা কইয়া তকবীর দেইন? আল্লাহু আকবর কইন না নি? বুলে, যে বেটায় কয়, "নারে তকবীর আল্লাহু আকবর" জামাতে ইসলামর স্লোগান, ই নাস্তিকর বাইচ্চায় নমাজ পড়ে না। কারণ নমাজ যুদি পড়তো, তে হেও নমাজো খাড়া অইয়া কইতো, "আল্লাহু আকবর, আল্লাহু আকবর", তার স্লোগান। আল্লাহু আকবর কুনু দলর স্লোগান নায়, বরং আল্লাহু আকবর ইসলাম এবং মুসলমানর স্লোগান অইলো নারায়ে তকবীর, আল্লাহু আকবর। এরলাগি শাইরে কইন, "আল্লাহ আল্লাহু ডঙ্কা কো বাজা দে, নারায়ে তকবীর সে দুনিয়া কো হিলা দে।" বুলে, "আল্লাহ আল্লাহ ডঙ্কা বাজাও, আর নারায়ে তাকবীরের ধ্বনিতে ই দুনিয়ার মানষরে ইসলামর ছায়াতলে দাখিল করিলাও।" এরলাগি শাহজালাল মুজাররদ ইয়ামনি রহমতুল্লাহি আলাইহি সিলেট আইয়া গৌড়গোবিন্দরে নারায়ে তকবীর আল্লাহু আকবরর ধ্বনি দি পরাজিত করিয়া ই জমিনো আল্লার দ্বীনরে প্রতিষ্ঠিত করছইন। শাহজালাল সাবর আতো ইসলাম গ্রহণ করিয়া যারা মুসলমান অইছইন, আজকে যুদি তারার বাইচ্চায়, তারার আওলাদ অকলে 700 বছর পরে আইয়া আল্লার ওলি অকলরে অস্বীকার করে আর কয় শাহজালাল সাব মানে না, এখন শাহজালাল সাব বড় না তারা বড়? কারে মানতা? বুলে শাহজালাল সাব মানতা, হে বড় নায়, কারণ তার বাপ দাদা হেরা মুসলমান অইছইন এন আতো ধরিয়া। জুরে কইন না সুবহানাল্লাহ। শাহজালাল সাব আইলা, শাহজালাল সাব আইয়া, শাহজালাল সাবর শক্তিটা কিতা আছিল, কিন্তু বাংলা মাত্তাও চিনতা না, জানি না, কারণ তান ভাষা তো বাংলা আছিল না, আরব থাকি আইছইন, ইয়ামন থাকি আইছইন, তে মানুষ মুসলমান কিতা দি অইছইন? বুলে, এন চেহারার বায় চাইয়া আল্লার ওলি অকলর কান্দাত গেলে আল্লার কথা ইয়াদ অয়। আর যে সময় লা ইলাহা ইল্লাল্লাহর জিক্রর তালিম দিছইন, অউ লা ইলাহা ইল্লাল্লাহর জিক্রের কারেন্টে তজল্লে মানুষ তান সামনে গিয়া কলিমা পড়ি মুসলমান অইগেছে। জুরে কউক্কা সুবহানাল্লাহ। অউ ইন অইলা হক্কানি আল্লার ওলি, যে মানষর সামনে গেলে আল্লার ডর পয়দা অইযায়, ইন অইলা হাছারর আল্লার ওলি। আর যেগুর সামনে গেলে শয়তানর কথা মনো অয়, ইগু ওলি নায়। অউ যে একটা দেখছইন জানি লাল সালু লাগাইয়া, গল্লা লাগাইয়া, গামছা লাগাইয়া, আর হবায় মারে জাকার, হবায় মারে জাকার। আমরা হুরু থাকতে গজল গাইতাম, বুলে, "ভণ্ড ফকিরের জ্বালা সইতে পারি না, এক তো ফকির বেটা, আর তো চুলে জটা, কথায় কথায় মারে জাকার কুন্তা বুঝে না, ভণ্ড ফকিরের জ্বালা সইতে পারি না।" অউ যে ভণ্ড ইতা এখনো আছইন, হবায় মারে ঝাড়া একটা, হবায় মারে ঝাড়া একটা, আর কুন্তাউ বুঝে না, কুরআনও নাই, হাদিসও নাই, দিনি কুনু ইলিমও নাই, আর মানষরে এমনভাবে ধুকা দেয়। এই সমস্ত ভণ্ড অকল থাকি হেফাজত থাকইন যান, ভণ্ড অকল থাকি বাইচ্চা থাকইন যান, হক্কানি আল্লার ওলি অকলর সঙ্গ ধরইন যান। আর যুদি একটায় মাজার পূজা করইন, ই আমরা মাজার পূজা করি না, আমরা মাজার জিয়ারত করি। আমরা কিতা করি? একটা গিয়া দেখইন যান, সইজদা দিলায় মাজারো, দেয়নি না? না, অউ যেতায় সইজদা দেয়, ইতারে বাঁচাইয়া রাখইন যান। বুলে, "আমরা মাজার পূজা করি না, বরং আমরা মাজার জিয়ারত করি, আমরা আল্লার অলি অকলর কান্দাত গিয়া বরকত হাসিল করি।" জুরে কউক্কা সুবহানাল্লাহ। বরকত হাসিল করা যায়নি না? না, ওয়াজ আরম্ভ করছিলাম, এক বায় যারগি, আরক বায় সময়ও যারগি। আসলে কিছু ফরমাইশও আছে, এরলাগি ইতা কইরাম। বুলে, সময়ও যারগি, তুকাইয়া ইতা কইতে গেলে বউত আছে। বুলে, বরকত হাসিল করা যায় কি না? না, বুলে, বরকত হাসিলর বউত দলিল কুরআন শরীফো আছে। হদিস খুজাইতা কেনে, কুরআন শরীফো বউত দলিল আছে বরকত হাসিল করার। অউ আল্লায় আগের নবী অকলর ঘটনা কুরআন শরীফো স্মরণ করাইয়া দেইন, স্মরণ করাইয়া দিয়া কইন, অখান থাকি বরকত লও। জুরে কইন না সুবহানাল্লাহ। এখন আমরা বরকত হাসিল করলে তুমি শিরিক ফতোয়া দিলাইবায়, তুমার ইলিম আর কতখান, মাদ্রাসার দারিত জীবনে গেলায় না, অত সুজা নি ইলিম, ইলিম অত সুজা নায়। শামসুদ্দিন তিবরিজি রহমতুল্লাহি আলাইহি, এইন গেলা অউ যে ফিরাকির ইলিম, ফিরাকির ইলিম ইতা বুঝিও না, বুঝাইতাম কিতা। আল্লাহু আকবার, কেউ পীর সাব কইন না জান। শামসুদ্দিন তিবরিজি এক পাগল বেটা, ছদ্মবেশে আটইন পাগল। গিয়া দেখলা এক আলিম সাবে ফখরুদ্দিন রাজি, এইন কিতাব পড়রা, এইন বড় আলিম, তফসিরে কবির লেখছইন, কিতাব পড়রা বইয়া কতখান মেলাইছইন। অউ শামসুদ্দিন তিবরিজি ফখরুদ্দিন রাজির সামনে গিয়া কইন, "یہ کیسا علم ہے؟" ফখরুদ্দিন রাজিয়ে কইন, "یہ اسرارِ علما ہے، تو پاگل را چه دانش؟" ইতা উলামা অকলর নিদর্শন, তুমি পাগল বেটায় কিতা বুঝবায়? যেই ই কথা কইছইন, শামসুদ্দিন তিবরিজিয়ে সব কিতাব দলা করিয়া গাট্টি বাইন্দা সাগরো ইটা মারি ছাড়িছইন। এখন আমার কিতাব সাগরো ফালাইলায়, আমি কিতা ঘরো বই থাকমুনি? অউ বেটায় কইন, "ও পাগল বেটা, আমার কিতাব সাগরো ফালাইলায়, আমার কিতাব ভরিয়া দেও, কারণ সাগরো ফালাইছো, আমার কিতাব নষ্ট অইগেছে।" ই বেটায় কয়, "আমার ভরিয়া দিবার ক্ষমতা আছে, এরলাগি সাগরো ফালাইছি। আমার ই ক্ষমতা আছে, এরলাগি তো সাগরো ফালাইছি।" বুলে, "দেখি আইন্না দিলাও, আমার কিতাব যেলা ফালাইছো, অলা আইন্না দেও।" বুলে, "দিবার ক্ষমতা আছে, এরলাগি তো ফালাইছি।" জুরে কইন না সুবহানাল্লাহ। অউ সাগরর কান্দাত গিয়া সাগরর মাছরে ডাক দি কইন বুলে, "এ দরিয়ার মাছ, আমার আমানত তুমরা লইয়া আও।" সুবহানাল্লাহ। মাছে কথা হুনইন না, না? বুলে, "من له المولى فله الكل।" যে মানুষ আল্লার বনি যায়, আল্লার বনার সাথে সাথে আল্লায় দুনিয়ার তামাম মাখলুকরে ই মানষর অধীনস্থ করিয়া, ই মানষর গুলাম বানাইয়া দেইন, ই মানষে যেতা কয়, কুল সৃষ্টি ই মানষর কথা শুনিলায়। শাহজালাল মুজাররদি ইয়ামনি রহমতুল্লাহি আলাইহি 7 বছরর বাইচ্চা বাঘর গালো চটকনা মারছইন, মারছইন নি না? না, ইটা ইতিহাস, খবরে মুতাওয়াতির যে বাঘর গালো চটকনা মারিল্লা। অউ সৈয়দ আহমদ কবির রহমতুল্লাহি আলাইহি কইন বুলে, "আর অইছে না, তুমি কামিল অইগেছো, এখন ইনো থাকতায় পারো না।" মাটি এক মুঠ দিয়া কইলা, "যাও, যেনো গিয়া অউ মাটির মিল পাইবায়, অনো গিয়া তুমি থাকবায়।" সুবহানাল্লাহ। অউ আইতে আইতে সিলেট আইয়া অউ মাটির মিল, এই মাটি সেই মাটি, যে মাটি অউ অখান থাকি লইয়া আইছলা, হাছা নি না? অউ যে মাটিত আমরা আছি। তে কথা হুনে নি না? না, বাঘে কথা হুনে, ফুলতলি সাবর কথা হুনছে নি? বাঘে, ভাল্লুকে, সিংহে, বেঙ্গুলে, অউ যে তুমি আল্লার ওলি মানো না, অউ তুমারে কইরাম, অউ তুমারে কইরাম যে কোরআন শরীফো সব সমস্যার সমাধান আছে, তুমি অউ স্লোগান দেও, হাছা নি না? না, দেখইন যান মাইকো স্লোগান দে, "সব সমস্যার সমাধান দিতে পারে আল কোরআন।" আমি ইতারে কই, বুলে, "আমার একটা সমস্যা আছে, তুমার বাপ, দাদা, 14 গুষ্টি, একরে হাবি গুষ্টির ক্ষমতা দিলাম, আমার সমস্যার সমাধান তুমার কোরআন শরীফ থাকি করিলাও। তবে আমার গেছে ইটার সমাধান আছে, আমার সাবে ইটা পারইন।" জুরে কউক্কা সুবহানাল্লাহ। পারবা নি তারারে কইতা? বুলে, "আমার ঘরর ছাতো, বাঁশর ঘর, মাটির ঘর, আর ছাতর মাঝে বেঙ্গুলে বাধা করিলছে, এখন তুমার কোরআন শরীফ দি ইটার সমাধান দেও।" পারবো তার 14 গুষ্টি দিতো? মাতইন না। যেগিয়ে আল্লার ওলি মানে না, আল্লার ওলি যে মানে না, এই মানষরে যুদি গিয়া কইন, বুলে, "তুমার কোরআন শরীফ দি এই সমস্যার সমাধান করিয়া দেও, বেঙ্গুলে বাধা করছে, এই বেঙ্গুলরে তাড়াইয়া দেও," এই ভাইয়ে কইবো, "আমি অক্ষম, আমার কোরআন শরীফো ই সমস্যার সমাধান নাই।" আর আমার ফুলতলি সাবরে যুদি গিয়া কওয়া অয়, বুলে, "আমার ঘরো বেঙ্গুলে বাধা করছে, ই বাধা কোরআন শরীফ থাকি সমাধান করিয়া দেও," তে ফুলতলি সাবে কইবা, "কোরআন শরীফো সমাধান আছে।" আছে নি না? না, বুলে, "আছে, একটা মাত্র আয়াত, সালামুন আলা নূহিন ফিল আলামিন, সালামুন কাওলাম মির রাব্বির রাহিম।" ই আয়াত পড়িয়া কুনু হিংস্র জানোয়ারর গর্দনাত যুদি কেউ ধরিলায় গিয়া, আল্লার কসম, হিংস্র জানোয়ারে তারে আক্রমণ করতো নায়। জুরে কউক্কা সুবহানাল্লাহ। এরলাগি আমি ধরলে নি, মাতইন না, আমি যুদি হাফর গর্দনাত গিয়া ধরি, তিনটা খেছবো। কেনে? বুলে, "আগে মানুষ অওয়া লাগবো, মানষর মতো মানুষ অইয়া ধরা লাগবো। মানুষ না অইলে ই আয়াত 14 বার পড়লেও কামে আইতো নায়।" ইমাম সাবে পড়িয়া কোরআন শরীফ পড়বার আগে চুপ অইলে জিন দৌড় দে। তুমি গিয়া যুদি আস্তা 30 পারা পড়িয়াও ফু দেও, উফতা তুমারে খেছবো, হাছা নি না? না, কেনে? বুলে, "তুমি হেনলাখান অইতায় পারছো না, হেনলাখান অইয়া বাদে ফু দেও, এর বাদে না অ্যাকশন করতো। ফু দেওয়া লাগে না, মনো আনলে অবায় দৌড়ে।" হাছা নি না? না, বুলে, "আগে মানষর মতো মানুষ বনি যাও।" মানষর মতো মানুষ অইতে অইবে। অউ শামসুদ্দিন তাবরিজি রহমতুল্লাহি আলাইহি কইন, বুলে, "সাগরো কিতাব ফালাইছি, ভরিয়া দিবার ক্ষমতা আছে, এরলাগি সাগরো ছাড়ছি।" সাগরর কিনারাত গিয়া সাগরর মাছ অকলরে ডাক দিয়া কইন রে, "সাগরর মাছ, আমার যে আমানত তুমরার গেছে রাখছিলাম, আমার আমানতগুলা ফিরাইয়া দিলাও।" দরিয়ার প্রত্যেকটা মাছে কিতাবগুলা মুখো করিয়া লইয়া দরিয়ার কিনারাত তান আতো আইন্না তান আমানত ফিরাইয়া দিলো। আল্লার কসম, কিতাবর একটা পৃষ্ঠার মাঝেও পানি লাগছে না। এখন অত বড় আলিম, তাফসিরে কবির লেখছইন, কত বড় দরজার আলিম, ইমাম ফখরুদ্দিন রাজি রহমতুল্লাহি আলাইহি, কত বড় দরজার আলিম। এখন এইন কইন, "ভাই, ই কিতাব বুঝলাম না, পানিত কিতাব ফালাইলায়, এক ফুটা পানিও লাগলো না, মাছে আইন্না তুমার আতো কিতাব দিলাইলো।" অউ তাইন কইলা বুলে, "এ কেসা ইলিম হায়?" এখন হি বেটায় কয় বুলে, "এ আসরারে আল্লাহ হায়, তু ফগা মুল্লারা চে দানিস।" জুরে কউক্কা সুবহানাল্লাহ। বুলে, "ইটা আল্লার নিদর্শন, তুমি ফগা মুল্লায় কিতা বুঝবায়? তুমি আগে কইছলায় বুলে, এ আসরারে উলামা হায়, তু পাগলরা চে দানিস।" বুলে, "আলিম অকলর নিদর্শন, তুমি পাগলে কিতা বুঝবায়? আমি কইরাম, এ আসরারে আল্লাহ হায়, তু ফগা মুল্লারা চে দানিস। ইটা আল্লার নিদর্শন, তুমি ফগা মুল্লায় কিতা বুঝবায়?" এরলাগি ইলিম অইলো দুই ইলিমর সমন্বয় যার মাঝে আছে, ইলমে তাসাউফ আছে, ইলমে শরীয়ত আছে, এইন অইলা হক্কানি ব্যক্তি। আর যেইন কইন বুলে, "আমি পীর সাব, শরীয়ত নাই", কামি অইতো নায়। কারণ পীর অইতে অইলে, মানষরে মুরিদ করতে অইলে জালালাইন শরীফর ইলিম লাগে। ইটা আমার মুখর কথা নায়, কিতাব বার করিয়া দেখইন যান, তাসাউফর কিতাব অকল বার করিয়া দেখইন যান, যে মানষরে মুরিদ করতে অইলে জালালাইন শরীফর ইলিম লাগে। আর জালালাইন শরীফ ফাজিল জমাতো পড়া অয়। ফাজিল পাশ করিয়া আনলে এর বাদে যুদি তাইন পীর অইয়া মানষরে মুরিদ করইন তে ঠিক আছে, এর আগে নায়। আর এর আগে তাইন নিজে নিজে পীর অইতা পারবা, কুনু অসুবিধা নাই, তবে মানষরে পথ দেখাইতা পারতা নায়। কুনু লাইট আছে, মানষরে আলো বাইট্টা দিতো পারে, আর কুনুটায় নিজেও দেখাইতো পারে, বাইট্টা দিবার ক্ষমতা নাই। অউ যে লাইট জ্বলের, আরোকটা জ্বালাইতা পারবা নি ইটা থাকি? মাতইন না। ওটা থাকি আরোটা জ্বালাইল যাইবো নি? না। বুলে, হে আলোকিত করছে ঠিক, তবে আরো মানষরে আলো দিতো পারতো নায়। আর যুদি অনো ল্যাম্প জ্বালাইন, তে কুটি কুটি ল্যাম্প জ্বালাইয়া লইয়া গেলে তার আলো কমবো? মাতইন না? তার আলো যেলা আছে ওলা থাকবো, কারণ বুলে ই লেমে, আরে কুটি কুটি লেমরে আলো দিলেও তার আলো জাগাত থাকে। জুরে কউক্কা সুবহানাল্লাহ। অউ লেম অইলো আল ইলমু নূরুন মুক্তাবাসুম মিন আনওয়ারি মিশকাতিন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লার নবীর মিশকাত থাকি, আলোকপঞ্জিকাত থাকি যে ইলিম আয়, সিনা থাকি সিনা, সিনা থাকি সিনা, অউ ইলমর নাম অইলো নূর। আর এই নূরর সংস্পর্শ যারা পাইলিছইন, ই নূর দি জগতরে নুরানি করতা পারছইন। জুরে কউক্কা সুবহানাল্লাহ। অউ যে আল্লার ওলি অকল অস্বীকার করে, আল্লার ওলি অকলরে অস্বীকার করিয়া যাইবার কুনু পথ নাই, কারণ আল্লার ওলি অকলর ক্ষমতা আল্লায় দিলাইছইন। সুবহানাল্লাহ। অউ যে আল্লার ওলি অকলর সঙ্গ ধরলে কই যাইবা? বুলে, ওলির সঙ্গ ধরলে আতিউল্লাহা ওয়া আতিউর রাসূলা ওয়া উলিল আমরি মিনকুম। যে সময় উলুল আমর, মানে আল্লার ওলি অকলর সঙ্গ লইলিবায়, আল্লার ওলি অকলর সঙ্গ লওয়ার কারণে আল্লার নবীরে এরা পরিচয় করাইয়া দিবা, আল্লার নবীর পরিচয় পাইলিবায়। আর আল্লার নবীর পরিচয় যে পাইলিছে, ই মানুষ আল্লার পরিচয় লাভ করিলিছে। নবী চিনা বড় কঠিন আর নায় বড় সহজ, জানি না, না? নবী চিনা খুব, খুব সহজ, আর নাইলে খুব কঠিন। অউ বেটায় এক লাইনে বুঝাইছে, বুলে, "তুমার মাঝে আল্লা রাসুল রইয়াছেন ছাপিয়া, মুর্শিদ ভজনা করে লো তারে চিনিয়া, নইলে তুমার রক্ষা নাই একুলে সেকুলে, প্রাণ থাকিতে না চিনিলে চিনবে কি মরিলে?" ফকিরে বলে, "হাশরের দিন সুপারিশ তোর করবানি রাসুলে।" যে রসুলে যুদি হাশরের দিন সুপারিশ করইন না, তুমার বড়া ডুবে অইযিবো কেনে?